ในบทเรียนนี้เราจะมาเรียนเกี่ยวกับห้องนั่งเล่นกันค่ะจอซิลคอทิลหมายถึงห้องนั่งเล่นในภาษาเกาหลีซึ่งหมายถึงพื้นที่ส่วนกลางหลักในบ้านที่สมาชิกในครอบครัวมารวมตัวกันพักผ่อนและใช้เวลาว่างร่วมกันห้องนั่งเล่นกว้าง 거실이 넓어요. 거실이 넓어요. 거실이 넓어요. มีโซฟาอยู่ในห้องนั่งเล่น 거실에 소파가 있어요. 거실에 소파가 있어요. 거실에 소파가 있어요. พักผ่อนในห้องนั่งเล่น 거실에서 쉬어요. 거실에서 쉬어요. 거실에서 쉬어요. ห้องนั่งเล่นสะอาด 거실이 깨끗해요. 거실이 깨끗해요. 거실이 깨끗해요. มีโทรทัศน์อยู่ในห้องนั่งเล่น 거실에 텔레비전이 있어요. 거실에 텔레비전이 있어요. 거실에 텔레비전이 있어요. อ่านหนังสือในห้องนั่งเล่น 거실에서 책을 읽어요. 거실에서 책을 읽어요. 거실에서 책을 읽어요. ห้องนั่งเล่นสว่าง 거실이 밝아요. 거실이 밝아요. 거실이 밝아요. มีกระถางต้นไม้อยู่ในห้องนั่งเล่น 거실에 화분이 있어요. 거실에 화분이 있어요. 거실에 화분이 있어요. เล่นในห้องนั่งเล่น 거실에서 놀아요. 거실에서 놀아요. 거실에서 놀아요. มีพรมอยู่ในห้องนั่งเล่น 거실에 카펫이 있어요. 거실에 카펫이 있어요. 거실에 카펫이 있어요. ห้องนั่งเล่นอบอุ่น 거실이 따뜻해요. 거실이 따뜻해요. 거실이 따뜻해요. มีนาฬิกาอยู่ในห้องนั่งเล่น 거실에 시계가 있어요. 거실에 시계가 있어요. 거실에 시계가 있어요. ดื่มกาแฟในห้องนั่งเล่น 거실에서 커피를 마셔요. 거실에서 커피를 마셔요. 거실에서 커피를 마셔요. ห้องนั่งเล่นสวย 거실이 예뻐요. 거실이 예뻐요. 거실이 예뻐요. มีเก้าอี้อยู่ในห้องนั่งเล่น 거실에 의자가 있어요. 거실에 의자가 있어요. 거실에 의자가 있어요. นอนหลับในห้องนั่งเล่น 거실에서 잠을 자요. 거실에서 잠을 자요. 거실에서 잠을 자요. มีโต๊ะอยู่ในห้องนั่งเล่น 거실에 테이블이 있어요. 거실에 테이블이 있어요. 거실에 테이블이 있어요. เจอครอบครัวในห้องนั่งเล่น 거실에서 가족을 만나요. 거실에서 가족을 만나요. 거실에서 가족을 만나요. ในครั้งนี้เราจะมาเรียนเรื่องห้องกันค่ะค
คำว่าแบ่งในภาษาเกาหลีหมายถึงห้องซึ่งหมายถึงพื้นที่ที่ถูกแบ่งสัดส่วนภายในอาคารหรือบ้านเพื่อใช้ในกิจกรรมต่างๆประจำวันมีห้องค่ะ 방이 있어요. 방이 있어요. 방이 있어요. เป็นห้องของฉันค่ะ 내 방이에요. 내 방이에요. 내 방이에요. ห้องกว้างค่ะ 방이 넓어요. 방이 넓어요. 방이 넓어요. ห้องแคบค่ะ 방이 좁아요. 방이 좁아요. 방이 좁아요. ห้องสะอาดค่ะ 방이 깨끗해요. 방이 깨끗해요. 방이 깨끗해요. ห้องสกปรกค่ะ 방이 더러워요. 방이 더러워요. 방이 더러워요. ทำความสะอาดห้องค่ะ 방을 청소해요. 방을 청소해요. 방을 청소해요. ห้องสว่างค่ะ 방이 밝아요. 방이 밝아요. 방이 밝아요. ห้องมืดค่ะ 방이 어두워요. 방이 어두워요. 방이 어두워요. เข้าไปในห้องค่ะ 방에 들어가요. 방에 들어가요. 방에 들어가요. ออกจากห้องค่ะ 방에서 나가요. 방에서 나가요. 방에서 나가요. เป็นห้องใหญ่ค่ะ 큰 방이에요. 큰 방이에요. 큰 방이에요. เป็นห้องเล็กค่ะ 작은 방이에요. 작은 방이에요. 작은 방이에요. เป็นห้องที่สวยค่ะ 예쁜 방이에요. 예쁜 방이에요. 예쁜 방이에요. ห้องเงียบสงบค่ะ 방이 조용해요. 방이 조용해요. 방이 조용해요. ห้องอบอุ่นค่ะ 방이 따뜻해요. 방이 따뜻해요. 방이 따뜻해요. ห้องเย็นสบายค่ะ 방이 시원해요. 방이 시원해요. 방이 시원해요. ชมห้องค่ะ 방을 구경해요. 방을 구경해요. 방을 구경해요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับห้องครัวกันค่ะจูบังชูบังหมายถึงห้องครัวในภาษาเกาหลีซึ่งหมายถึงพื้นที่ที่จัดไว้ในบ้านหรือสถานประกอบการสำหรับเตรียมปรุงอาหารและมักจะเป็นที่เก็บอุปกรณ์เครื่องครัวต่างๆห้องครัวกว้างขวาง 주방이 넓어요. 주방이 넓어요. 주방이 넓어요. ทำอาหารในห้องครัว 주방에서 요리해요.
주방에서 요리해요. 주방에서 요리해요. ห้องครัวสะอาด 주방이 깨끗해요. 주방이 깨끗해요. 주방이 깨끗해요. มีตู้เย็นอยู่ในห้องครัว 주방에 냉장고가 있어요. 주방에 냉장고가 있어요. 주방에 냉장고가 있어요. ดื่มน้ำในห้องครัว 주방에서 물을 마셔요. 주방에서 물을 마셔요. 주방에서 물을 마셔요. นี่คือห้องครัวที่บ้านของเรา 우리 집 주방이에요. 우리 집 주방이에요. 우리 집 주방이에요. มีโต๊ะอาหารอยู่ในห้องครัว 주방에 식탁이 있어요. 주방에 식탁이 있어요. 주방에 식탁이 있어요. ห้องครัวสว่างมาก 주방이 환해요. 주방이 환해요. 주방이 환해요. ทำความสะอาดห้องครัว 주방을 청소해요. 주방을 청소해요. 주방을 청소해요. ทานข้าวในห้องครัว 주방에서 밥을 먹어요. 주방에서 밥을 먹어요. 주방에서 밥을 먹어요. มีแก้วน้ำอยู่ในห้องครัว 주방에 컵이 있어요. 주방에 컵이 있어요. 주방에 컵이 있어요. ล้างแอปเปิลในห้องครัว 주방에서 사과를 씻어요. 주방에서 사과를 씻어요. 주방에서 사과를 씻어요. คุณแม่อยู่ในห้องครัว 주방에 엄마가 계세요. 주방에 엄마가 계세요. 주방에 엄마가 계세요. คุณพ่ออยู่ในห้องครัว 주방에 아빠가 계세요. 주방에 아빠가 계세요. 주방에 아빠가 계세요. ห้องครัวสวย 주방이 예뻐요. 주방이 예뻐요. 주방이 예뻐요. ดื่มชาในห้องครัว 주방에서 차를 마셔요. 주방에서 차를 마셔요. 주방에서 차를 마셔요. มีขนมปังอยู่ในห้องครัว 주방에 빵이 있어요. 주방에 빵이 있어요. 주방에 빵이 있어요. เปิดประตูห้องครัว 주방 문을 열어요. 주방 문을 열어요. 주방 문을 열어요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับห้องน้ำกันครับวาจังซิลหมายถึงห้องน้ำในภาษาเกาหลีซึ่งหมายถึงห้องที่มีโถสุขภัณฑ์และมักจะมีอ่างล้างมือใช้สำหรับสุขอนามัยส่วนบุคคลและกิจธุระจำเป็นห้องน้ำอยู่ที่ไหนครับ 화장실 어디예요? 화장실 어디예요? 화장실 어디예요? ห้องน้ำสะอาดครับ 화장실 깨끗해요. 화장실 깨끗해요. 화장실 깨끗해요. ปวดห้องน้ำมากครับ
화장실 급해요. 화장실 급해요. 화장실 급해요. อยากไปห้องน้ำครับ 화장실 가고 싶어요. 화장실 가고 싶어요. 화장실 가고 싶어요. ห้องน้ำอยู่ตรงโน้นครับ 저기 화장실 있어요. 저기 화장실 있어요. 저기 화장실 있어요. ประตูห้องน้ำเปิดอยู่ครับ 화장실 문 열렸어요. 화장실 문 열렸어요. 화장실 문 열렸어요. ประตูห้องน้ำปิดอยู่ครับ 화장실 문 닫혔어요. 화장실 문 닫혔어요. 화장실 문 닫혔어요. รหัสผ่านห้องน้ำคืออะไรครับ 화장실 비밀번호 뭐예요? 화장실 비밀번호 뭐예요? 화장실 비밀번호 뭐예요? ไม่มีทิชชู่ในห้องน้ำครับ 화장실 휴지 없어요. 화장실 휴지 없어요. 화장실 휴지 없어요. เปิดไฟห้องน้ำครับ 화장실 불 켜요. 화장실 불 켜요. 화장실 불 켜요. ห้องน้ำกว้างมากครับ 화장실 넓어요. 화장실 넓어요. 화장실 넓어요. ใช้ห้องน้ำของคาเฟ่ครับ 카페 화장실 써요. 카페 화장실 써요. 카페 화장실 써요. แถวรอห้องน้ำยาวครับ 화장실 줄 길어요. 화장실 줄 길어요. 화장실 줄 길어요. ไม่ไปห้องน้ำครับ 화장실 안 가요. 화장실 안 가요. 화장실 안 가요. ห้องน้ำในสนามบินสวยครับ 공항 화장실 예뻐요. 공항 화장실 예뻐요. 공항 화장실 예뻐요. ห้องน้ำในห้างสรรพสินค้าดีมากครับ 백화점 화장실 좋아요. 백화점 화장실 좋아요. 백화점 화장실 좋아요. ล้างมือในห้องน้ำครับ 화장실 손 씻어요. 화장실 손 씻어요. 화장실 손 씻어요. ส่องกระจกในห้องน้ำครับ 화장실 거울 봐요. 화장실 거울 봐요. 화장실 거울 봐요. ในคาบนี้เราจะมาเรียนเรื่องโซฟากันค่ะ โซฟาโซฟาในภาษาเกาหลีหมายถึงโซฟาค่ะหมายถึงที่นั่งบูเบาะแบบยาวที่มีพนักพิงและที่วางแขนออกแบบมาเพื่อให้คนหลายคนนั่งได้อย่างสบายโดยปกติจะวางอยู่ในห้องนั่งเล่นค่ะ โซฟาตัวใหญ่ค่ะ 소파가 커요. 소파가 커요. 소파가 커요. โซฟาตัวเล็กค่ะ 소파가 작아요. 소파가 작아요. 소파가 작아요. นั่งบนโซฟาค่ะ 소파에 앉아요. 소파에 앉아요.
소파에 앉아요. โซฟานั่งสบายค่ะ 소파는 편해요. 소파는 편해요. 소파는 편해요. เป็นโซฟาสีแดงค่ะ 빨간 소파예요. 빨간 소파예요. 빨간 소파예요. เป็นโซฟาสีน้ำเงินค่ะ 파란 소파예요. 파란 소파예요. 파란 소파예요. โซฟาราคาแพงค่ะ 소파가 비싸요. 소파가 비싸요. 소파가 비싸요. นอนบนโซฟาค่ะ 소파에서 자요. 소파에서 자요. 소파에서 자요. เป็นโซฟาตัวใหม่ค่ะ 새 소파예요. 새 소파예요. 새 소파예요. โซฟาสวยค่ะ 소파가 예뻐요. 소파가 예뻐요. 소파가 예뻐요. ซื้อโซฟาค่ะ 소파를 사요. 소파를 사요. 소파를 사요. โซฟาอยู่ในห้องนั่งเล่นค่ะ 소파가 거실에 있어요. 소파가 거실에 있어요. 소파가 거실에 있어요. เป็นโซฟาที่นุ่มค่ะ 부드러운 소파예요. 부드러운 소파예요. 부드러운 소파예요. มีแมวอยู่บนโซฟาค่ะ 소파에 고양이가 있어요. 소파에 고양이가 있어요. 소파에 고양이가 있어요. เช็ดโซฟาค่ะ 소파를 닦아요. 소파를 닦아요. 소파를 닦아요. โซฟาแข็งค่ะ 소파가 딱딱해요. 소파가 딱딱해요. 소파가 딱딱해요. โซฟานุ่มนิ่มค่ะ 소파가 푹신해요. 소파가 푹신해요. 소파가 푹신해요. นอนลงบนโซฟาค่ะ 소파에 누워요. 소파에 누워요. 소파에 누워요. ในบทเรียนนี้เราจะเรียนเรื่องเตียงกันครับคำว่าชิมไดในภาษาเกาหลีหมายถึงเตียงซึ่งหมายถึงเฟอร์นิเจอร์ที่ใช้สำหรับนอนหลับหรือพักผ่อน โดยทั่วไปจะตั้งอยู่ในห้องนอน เตียงใหญ่ครับ 침대가 커요. 침대가 커요. 침대가 커요. เตียงเล็กครับ 침대가 작아요. 침대가 작아요. 침대가 작아요. เตียงนุ่มครับ 침대가 푹신해요. 침대가 푹신해요. 침대가 푹신해요. เตียงแข็งครับ 침대가 딱딱해요. 침대가 딱딱해요. 침대가 딱딱해요. นอนลงบนเตียงครับ 침대에 누워요. 침대에 누워요.
침대에 누워요. นอนหลับบนเตียงครับ 침대에서 자요. 침대에서 자요. 침대에서 자요. ซื้อเตียงครับ 침대를 사요. 침대를 사요. 침대를 사요. เตียงแพงครับ 침대가 비싸요. 침대가 비싸요. 침대가 비싸요. เตียงสวยครับ 침대가 예뻐요. 침대가 예뻐요. 침대가 예뻐요. นี่คือเตียงของฉันครับ 내 침대예요. 내 침대예요. 내 침대예요. เป็นเตียงที่ดีครับ 좋은 침대예요. 좋은 침대예요. 좋은 침대예요. เตียงสะอาดครับ 침대가 깨끗해요. 침대가 깨끗해요. 침대가 깨끗해요. เตียงหนักครับ 침대가 무거워요. 침대가 무거워요. 침대가 무거워요. อยู่บนเตียงครับ 침대 위에 있어요. 침대 위에 있어요. 침대 위에 있어요. อยู่ใต้เตียงครับ 침대 밑에 있어요. 침대 밑에 있어요. 침대 밑에 있어요. เช็ดเตียงครับ 침대를 닦아요. 침대를 닦아요. 침대를 닦아요. เป็นเตียงที่กว้างครับ 넓은 침대예요. 넓은 침대예요. 넓은 침대예요. เป็นเตียงใหม่ครับ 새 침대예요. 새 침대예요. 새 침대예요. ในบทเรียนนี้เราจะมาเรียนเกี่ยวกับโต๊ะกันครับคำว่าแชกสางแชกซังหมายถึงโต๊ะในภาษาเกาหลีซึ่งสื่อถึงเฟอร์นิเจอร์ที่มีพื้นผิวเรียบสำหรับใช้เขียนอ่านหรือทำงานโดยทั่วไปจะพบได้ในสำนักงานโรงเรียนหรือห้องนอนโต๊ะตัวใหญ่ 책상이 커요. 책상이 커요. 책상이 커요. โต๊ะตัวเล็ก 책상이 작아요. 책상이 작아요. 책상이 작아요. มีโต๊ะอยู่ 책상이 있어요. 책상이 있어요. 책상이 있어요. นั่งที่โต๊ะ 책상에 앉아요. 책상에 앉아요. 책상에 앉아요. เช็ดโต๊ะ 책상을 닦아요. 책상을 닦아요. 책상을 닦아요. โต๊ะสะอาด 책상이 깨끗해요. 책상이 깨끗해요. 책상이 깨끗해요. โต๊ะหนัก 책상이 무거워요. 책상이 무거워요. 책상이 무거워요.
นี่คือโต๊ะของฉัน 내 책상입니다. 내 책상입니다. 내 책상입니다. หนังสือบนโต๊ะ 책상 위에 책. 책상 위에 책. 책상 위에 책. ซื้อโต๊ะ 책상을 사요. 책상을 사요. 책상을 사요. โต๊ะสวย 책상이 예뻐요. 책상이 예뻐요. 책상이 예뻐요. เป็นโต๊ะไม้ 나무 책상입니다. 나무 책상입니다. 나무 책상입니다. เป็นโต๊ะสีขาว 하얀 책상이에요. 하얀 책상이에요. 하얀 책상이에요. ย้ายโต๊ะ 책상을 옮겨요. 책상을 옮겨요. 책상을 옮겨요. โต๊ะแข็งแรง 책상이 튼튼해요. 책상이 튼튼해요. 책상이 튼튼해요. เรียนที่โต๊ะ 책상에서 공부해요. 책상에서 공부해요. 책상에서 공부해요. มีโต๊ะเยอะ 책상이 많아요. 책상이 많아요. 책상이 많아요. โต๊ะแคบ 책상이 좁아요. 책상이 좁아요. 책상이 좁아요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับเก้าอี้กันค่ะคำว่ายูอิจาในภาษาเกาหลีหมายถึงเก้าอี้ซึ่งหมายถึงเฟอร์นิเจอร์ที่ออกแบบมาเพื่อให้คนนั่งโดยทั่วไปจะมีพนักพิงและมี4 ขามีเก้าอี้ค่ะ 의자가 있어요. 의자가 있어요. 의자가 있어요. เก้าอี้สวยค่ะ 의자가 예뻐요. 의자가 예뻐요. 의자가 예뻐요. นั่งบนเก้าอี้ค่ะ 의자에 앉아요. 의자에 앉아요. 의자에 앉아요. เป็นเก้าอี้ตัวเล็กค่ะ 작은 의자예요. 작은 의자예요. 작은 의자예요. เป็นเก้าอี้ตัวใหญ่ค่ะ 큰 의자예요. 큰 의자예요. 큰 의자예요. เก้าอี้แข็งค่ะ 의자가 딱딱해요. 의자가 딱딱해요. 의자가 딱딱해요. เก้าอี้นุ่มค่ะ 의자가 푹신해요. 의자가 푹신해요. 의자가 푹신해요. เป็นเก้าอี้ไม้ค่ะ 나무 의자예요. 나무 의자예요. 나무 의자예요. เป็นเก้าอี้สีแดงค่ะ 빨간 의자예요. 빨간 의자예요. 빨간 의자예요. เป็นเก้าอี้สีน้ำเงินค่ะ 파란 의자예요.
파란 의자예요. 파란 의자예요. มีเก้าอี้เยอะค่ะ 의자가 많아요. 의자가 많아요. 의자가 많아요. เก้าอี้ราคาแพงค่ะ 의자가 비싸요. 의자가 비싸요. 의자가 비싸요. เช็ดเก้าอี้ค่ะ 의자를 닦아요. 의자를 닦아요. 의자를 닦아요. ย้ายเก้าอี้ค่ะ 의자를 옮겨요. 의자를 옮겨요. 의자를 옮겨요. เป็นเก้าอี้ที่นั่งสบายค่ะ 편한 의자예요. 편한 의자예요. 편한 의자예요. เป็นเก้าอี้ของฉันค่ะ 제 의자예요. 제 의자예요. 제 의자예요. เป็นเก้าอี้ของเพื่อนค่ะ 친구 의자예요. 친구 의자예요. 친구 의자예요. เก้าอี้พังแล้วค่ะ 의자가 고장났어요. 의자가 고장났어요. 의자가 고장났어요. ในบทนี้เราจะเรียนเกี่ยวกับตู้เสื้อผ้ากันค่ะ OS จัง อดจัง ในภาษาเกาหลีหมายถึงตู้เสื้อผ้าค่ะ เป็นเฟอร์นิเจอร์ชิ้นใหญ่หรือตู้ที่ออกแบบมาเพื่อใช้สำหรับแขวนหรือเก็บเสื้อผ้าและของใช้ส่วนตัวค่ะ ตู้เสื้อผ้าใหญ่มากค่ะ 옷장이 커요. 옷장이 커요. 옷장이 커요. ตู้เสื้อผ้าเล็กค่ะ 옷장이 작아요. 옷장이 작아요. 옷장이 작아요. มีเสื้อผ้าอยู่ในตู้เสื้อผ้าค่ะ 옷장에 옷이 있어요. 옷장에 옷이 있어요. 옷장에 옷이 있어요. เปิดตู้เสื้อผ้าค่ะ 옷장을 열어요. 옷장을 열어요. 옷장을 열어요. ปิดตู้เสื้อผ้าค่ะ 옷장을 닫아요. 옷장을 닫아요. 옷장을 닫아요. เป็นตู้เสื้อผ้าไม้ค่ะ 나무 옷장이에요. 나무 옷장이에요. 나무 옷장이에요. เป็นตู้เสื้อผ้าสีขาวค่ะ 하얀 옷장이에요. 하얀 옷장이에요. 하얀 옷장이에요. ตู้เสื้อผ้าว่างเปล่าค่ะ 옷장이 비었어요. 옷장이 비었어요. 옷장이 비었어요. ซื้อตู้เสื้อผ้าค่ะ 옷장을 사요. 옷장을 사요. 옷장을 사요. ตู้เสื้อผ้าหนักค่ะ 옷장이 무거워요. 옷장이 무거워요. 옷장이 무거워요. มีกางเกงอยู่ในตู้เสื้อผ้าค่ะ 옷장에 바지가 있어요. 옷장에 바지가 있어요. 옷장에 바지가 있어요. มีหมวกอยู่ในตู้เสื้อผ้าค่ะ
옷장에 모자가 있어요. 옷장에 모자가 있어요. 옷장에 모자가 있어요. จัดระเบียบตู้เสื้อผ้าค่ะ 옷장을 정리해요. 옷장을 정리해요. 옷장을 정리해요. ตู้เสื้อผ้าสะอาดค่ะ 옷장이 깨끗해요. 옷장이 깨끗해요. 옷장이 깨끗해요. เป็นตู้เสื้อผ้าใหม่ค่ะ 새 옷장이에요. 새 옷장이에요. 새 옷장이에요. ตู้เสื้อผ้าอยู่ในห้องค่ะ 옷장이 방에 있어요. 옷장이 방에 있어요. 옷장이 방에 있어요. ย้ายตู้เสื้อผ้าค่ะ 옷장을 옮겨요. 옷장을 옮겨요. 옷장을 옮겨요. เป็นตู้เสื้อผ้าที่สวยค่ะ 예쁜 옷장이에요. 예쁜 옷장이에요. 예쁜 옷장이에요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับกระจกกันค่ะคำว่า "Geo" ในภาษาเกาหลีหมายถึงกระจกซึ่งหมายถึงพื้นผิวที่สะท้อนแสงช่วยให้มองเห็นภาพของวัตถุที่อยู่ด้านหน้าได้อย่างชัดเจน ส่องกระจกค่ะ 거울을 봐요. 거울을 봐요. 거울을 봐요. กระจกสะอาดค่ะ 거울이 깨끗해요. 거울이 깨끗해요. 거울이 깨끗해요. กระจกบานใหญ่ค่ะ 거울이 커요. 거울이 커요. 거울이 커요. กระจกบานเล็กค่ะ 거울이 작아요. 거울이 작아요. 거울이 작아요. กระจกสวยค่ะ 거울이 예뻐요. 거울이 예뻐요. 거울이 예뻐요. เช็ดกระจกค่ะ 거울을 닦아요. 거울을 닦아요. 거울을 닦아요. มีกระจกอยู่ในห้องค่ะ 방에 거울이 있어요. 방에 거울이 있어요. 방에 거울이 있어요. ซื้อกระจกมาแล้วค่ะ 거울을 샀어요. 거울을 샀어요. 거울을 샀어요. สะท้อนในกระจกค่ะ 거울에 비춰요. 거울에 비춰요. 거울에 비춰요. กรุณามองที่กระจกค่ะ 거울을 보세요. 거울을 보세요. 거울을 보세요. เป็นกระจกทรงกลมค่ะ 동그란 거울이에요. 동그란 거울이에요. 동그란 거울이에요. มีกระจกพกพาค่ะ 손거울이 있어요. 손거울이 있어요. 손거울이 있어요. มีกระจกในห้องน้ำค่ะ 화장실에 거울이 있어요. 화장실에 거울이 있어요. 화장실에 거울이 있어요.
กระจกเป็นประกายค่ะ 거울이 반짝거려요. 거울이 반짝거려요. 거울이 반짝거려요. ต้องการกระจกค่ะ 거울이 필요해요. 거울이 필요해요. 거울이 필요해요. กระจกหนักค่ะ 거울이 무거워요. 거울이 무거워요. 거울이 무거워요. แขวนกระจกค่ะ 거울을 걸어요. 거울을 걸어요. 거울을 걸어요. เป็นกระจกอันใหม่ค่ะ 새 거울이에요. 새 거울이에요. 새 거울이에요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับหน้าต่างกันค่ะชางมุนในภาษาเกาหลีหมายถึงหน้าต่างซึ่งหมายถึงช่องเปิดที่ผนังอาคารหรือยานพาหนะ มักปิดด้วยกระจกเพื่อให้แสงและอากาศถ่ายเทได้ และเพื่อให้มองเห็นทิวทัศน์ภายนอก เปิดหน้าต่าง 창문을 열어요. 창문을 열어요. 창문을 열어요. ปิดหน้าต่าง 창문을 닫아요. 창문을 닫아요. 창문을 닫아요. หน้าต่างบานใหญ่ 창문이 커요. 창문이 커요. 창문이 커요. หน้าต่างบานเล็ก 창문이 작아요. 창문이 작아요. 창문이 작아요. หน้าต่างสะอาด 창문이 깨끗해요. 창문이 깨끗해요. 창문이 깨끗해요. หน้าต่างสกปรก 창문이 더러워요. 창문이 더러워요. 창문이 더러워요. มองออกไปนอกหน้าต่าง 창문 밖에 봐요. 창문 밖에 봐요. 창문 밖에 봐요. อยู่ข้างหน้าต่าง 창문 옆에 있어요. 창문 옆에 있어요. 창문 옆에 있어요. เช็ดหน้าต่าง 창문을 닦아요. 창문을 닦아요. 창문을 닦아요. มีหน้าต่างเยอะ 창문이 많아요. 창문이 많아요. 창문이 많아요. มองที่หน้าต่าง 창문을 봐요. 창문을 봐요. 창문을 봐요. หน้าต่างเปิดอยู่ 창문이 열려 있어요. 창문이 열려 있어요. 창문이 열려 있어요. หน้าต่างปิดอยู่ 창문이 닫혀 있어요. 창문이 닫혀 있어요. 창문이 닫혀 있어요. เป็นหน้าต่างที่กว้าง 넓은 창문이에요. 넓은 창문이에요. 넓은 창문이에요. เป็นหน้าต่างที่สวย 예쁜 창문이에요. 예쁜 창문이에요.
예쁜 창문이에요. มีดอกไม้อยู่ที่หน้าต่าง 창문에 꽃이 있어요. 창문에 꽃이 있어요. 창문에 꽃이 있어요. ฝนตกที่หน้าต่าง 창문에 비가 와요. 창문에 비가 와요. 창문에 비가 와요. แสงส่องผ่านหน้าต่างเข้ามา 창문으로 빛이 와요. 창문으로 빛이 와요. 창문으로 빛이 와요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับประตูกันค่ะ มุนหมายถึงประตูในภาษาเกาหลีซึ่งหมายถึงบานประตูที่ใช้เปิดหรือปิดทางเข้าออกของห้อง อาคารหรือยานพาหนะ เปิดประตูค่ะ 문을 열어요. 문을 열어요. 문을 열어요. ปิดประตูค่ะ 문을 닫아요. 문을 닫아요. 문을 닫아요. ประตูบานใหญ่ค่ะ 문이 커요. 문이 커요. 문이 커요. ประตูบานเล็กค่ะ 문이 작아요. 문이 작아요. 문이 작아요. ประตูเปิดออกค่ะ 문이 열려요. 문이 열려요. 문이 열려요. ประตูปิดลงค่ะ 문이 닫혀요. 문이 닫혀요. 문이 닫혀요. มีประตูอยู่ข้างหน้าค่ะ 앞에 문이 있어요. 앞에 문이 있어요. 앞에 문이 있어요. เป็นประตูสีฟ้าค่ะ 파란 문이에요. 파란 문이에요. 파란 문이에요. เป็นประตูไม้ค่ะ 나무 문이에요. 나무 문이에요. 나무 문이에요. เคาะประตูก๊อกก๊อกก๊อกค่ะ 문을 똑똑똑 해요. 문을 똑똑똑 해요. 문을 똑똑똑 해요. ประตูหนักค่ะ 문이 무거워요. 문이 무거워요. 문이 무거워요. มองเห็นประตูตรงนั้นค่ะ 저기 문이 보여요. 저기 문이 보여요. 저기 문이 보여요. ล็อกประตูค่ะ 문을 잠가요. 문을 잠가요. 문을 잠가요. ประตูสีแดงสวยมากค่ะ 빨간 문이 예뻐요. 빨간 문이 예뻐요. 빨간 문이 예뻐요. มองดูประตูบานใหญ่ค่ะ 큰 문을 보세요. 큰 문을 보세요. 큰 문을 보세요. ยืนอยู่หน้าประตูค่ะ 문 앞에 서요. 문 앞에 서요. 문 앞에 서요. เป็นประตูเหล็กค่ะ 철제문이에요. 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 เพ
ผลักประตูค่ะ 문을 밀어요. 문을 밀어요. 문을 밀어요. ในบทเรียนนี้เราจะเรียนเรื่องนาฬิกากันค่ะซิเกียชิกเยในภาษาเกาหลีหมายถึงนาฬิกาค่ะซึ่งหมายถึงอุปกรณ์ที่ใช้สำหรับวัดและบอกเวลาไม่ว่าจะเป็นนาฬิกาแขวนผนังขนาดใหญ่นาฬิกาตั้งโต๊ะหรือนาฬิกาที่สวมใส่บนข้อมือมีนาฬิกาค่ะ 시계가 있어요. 시계가 있어요. 시계가 있어요. เป็นนาฬิกาเรือนเล็กค่ะ 작은 시계예요. 작은 시계예요. 작은 시계예요. เป็นนาฬิกาที่สวยค่ะ 예쁜 시계예요. 예쁜 시계예요. 예쁜 시계예요. เป็นนาฬิกาที่มีราคาแพงค่ะ 비싼 시계예요. 비싼 시계예요. 비싼 시계예요. มีนาฬิกาอยู่บนผนังค่ะ 벽에 시계가 있어요. 벽에 시계가 있어요. 벽에 시계가 있어요. มีนาฬิกาอยู่บนโต๊ะทำงานค่ะ 책상에 시계가 있어요. 책상에 시계가 있어요. 책상에 시계가 있어요. มีนาฬิกาอยู่ที่ข้อมือค่ะ 손목에 시계가 있어요. 손목에 시계가 있어요. 손목에 시계가 있어요. ดูนาฬิกาค่ะ 시계를 봐요. 시계를 봐요. 시계를 봐요. ซื้อนาฬิกาค่ะ 시계를 사요. 시계를 사요. 시계를 사요. นาฬิกาหยุดเดินแล้วค่ะ 시계가 멈췄어요. 시계가 멈췄어요. 시계가 멈췄어요. นาฬิกาเดินตรงเวลาค่ะ 시계가 정확해요. 시계가 정확해요. 시계가 정확해요. นาฬิกาเดินเร็วไปค่ะ 시계가 빨라요. 시계가 빨라요. 시계가 빨라요. นาฬิกาเดินช้าไปค่ะ 시계가 느려요. 시계가 느려요. 시계가 느려요. เป็นนาฬิกาสีแดงค่ะ 빨간 시계예요. 빨간 시계예요. 빨간 시계예요. เป็นนาฬิกาทรงกลมค่ะ 동그란 시계예요. 동그란 시계예요. 동그란 시계예요. เป็นนาฬิกาทรงสี่เหลี่ยมค่ะ 네모난 시계예요. 네모난 시계예요. 네모난 시계예요. เป็นนาฬิกาเรือนใหญ่ค่ะ 큰 시계예요. 큰 시계예요. 큰 시계예요. นาฬิกาส่องประกายระยิบระยับค่ะ 시계가 반짝여요. 시계가 반짝여요. 시계가 반짝여요.
ในครั้งนี้เราจะมาเรียนเกี่ยวกับโทรทัศน์กันค่ะเทเลเบียนเทเลบีจอนในภาษาเกาหลีหมายถึงโทรทัศน์หมายถึงอุปกรณ์อิเล็กทรอนิกส์ที่ใช้สำหรับรับชมรายการโทรทัศน์ซึ่งในชีวิตประจำวันมักจะเรียกสั้นๆว่าทีวีค่ะโทรทัศน์เครื่องใหญ่ค่ะ 텔레비전이 커요. 텔레비전이 커요. 텔레비전이 커요. ดูโทรทัศน์ค่ะ 텔레비전을 봐요. 텔레비전을 봐요. 텔레비전을 봐요. โทรทัศน์อยู่ในห้องนั่งเล่นค่ะ 텔레비전이 거실에 있어요. 텔레비전이 거실에 있어요. 텔레비전이 거실에 있어요. เป็นโทรทัศน์เครื่องใหม่ค่ะ 새 텔레비전이에요. 새 텔레비전이에요. 새 텔레비전이에요. เปิดโทรทัศน์ค่ะ 텔레비전을 켜요. 텔레비전을 켜요. 텔레비전을 켜요. ปิดโทรทัศน์ค่ะ 텔레비전을 꺼요. 텔레비전을 꺼요. 텔레비전을 꺼요. โทรทัศน์ราคาแพงค่ะ 텔레비전이 비싸요. 텔레비전이 비싸요. 텔레비전이 비싸요. โทรทัศน์เครื่องเล็กค่ะ 텔레비전이 작아요. 텔레비전이 작아요. 텔레비전이 작아요. ดูโทรทัศน์ด้วยกันเถอะค่ะ 같이 텔레비전 봐요. 같이 텔레비전 봐요. 같이 텔레비전 봐요. เสียงโทรทัศน์ดังค่ะ 텔레비전 소리가 커요. 텔레비전 소리가 커요. 텔레비전 소리가 커요. เสียงโทรทัศน์เบาค่ะ 텔레비전 소리가 작아요. 텔레비전 소리가 작아요. 텔레비전 소리가 작아요. โทรทัศน์เสียค่ะ 텔레비전이 고장났어요. 텔레비전이 고장났어요. 텔레비전이 고장났어요. อยู่หน้าโทรทัศน์ค่ะ 텔레비전 앞에 있어요. 텔레비전 앞에 있어요. 텔레비전 앞에 있어요. โทรทัศน์อยู่ที่ไหนคะ 텔레비전이 어디 있어요? 텔레비전이 어디 있어요? 텔레비전이 어디 있어요? อยู่ข้างใต้โทรทัศน์ค่ะ 텔레비전 아래에 있어요. 텔레비전 아래에 있어요. 텔레비전 아래에 있어요. อยากซื้อโทรทัศน์ค่ะ 텔레비전을 사고 싶어요. 텔레비전을 사고 싶어요. 텔레비전을 사고 싶어요. รายการโทรทัศน์ที่น่าสนใจค่ะ 재미있는 텔레비전 프로그램. 재미있는 텔레비전 프로그램. 재미있는 텔레비전 프로그램. เช็ดโทรทัศน์ค่ะ 텔레비전을 닦아요. 텔레비전을 닦아요. 텔레비전을 닦아요. ในครั้งนี้เราจะเรียนรู้เกี่ยวกับคอมพิวเตอร์กันค่ะ
คำว่า computer คอมพิวเตอร์ในภาษาเกาหลีหมายถึงคอมพิวเตอร์ซึ่งหมายถึงอุปกรณ์อิเล็กทรอนิกส์ที่ใช้สำหรับประมวลผลข้อมูลท่องอินเทอร์เน็ตและทำงานต่างๆในชีวิตประจำวันของเราค่ะมีคอมพิวเตอร์ค่ะ 컴퓨터가 있어요. 컴퓨터가 있어요. 컴퓨터가 있어요. นี่คือคอมพิวเตอร์ของฉันค่ะ 내 컴퓨터예요. 내 컴퓨터예요. 내 컴퓨터예요. เปิดคอมพิวเตอร์ค่ะ 컴퓨터를 켜요. 컴퓨터를 켜요. 컴퓨터를 켜요. คอมพิวเตอร์เร็วค่ะ 컴퓨터가 빨라요. 컴퓨터가 빨라요. 컴퓨터가 빨라요. เป็นคอมพิวเตอร์เครื่องใหม่ค่ะ 새 컴퓨터예요. 새 컴퓨터예요. 새 컴퓨터예요. ใช้คอมพิวเตอร์ค่ะ 컴퓨터를 써요. 컴퓨터를 써요. 컴퓨터를 써요. เป็นคอมพิวเตอร์เครื่องเล็กค่ะ 작은 컴퓨터예요. 작은 컴퓨터예요. 작은 컴퓨터예요. คอมพิวเตอร์เสียค่ะ 컴퓨터가 고장났어요. 컴퓨터가 고장났어요. 컴퓨터가 고장났어요. เป็นคอมพิวเตอร์ที่ดีค่ะ 좋은 컴퓨터예요. 좋은 컴퓨터예요. 좋은 컴퓨터예요. เรียนด้วยคอมพิวเตอร์ค่ะ 컴퓨터로 공부해요. 컴퓨터로 공부해요. 컴퓨터로 공부해요. คอมพิวเตอร์ราคาแพงค่ะ 컴퓨터가 비싸요. 컴퓨터가 비싸요. 컴퓨터가 비싸요. ซื้อคอมพิวเตอร์ค่ะ 컴퓨터를 사요. 컴퓨터를 사요. 컴퓨터를 사요. เป็นคอมพิวเตอร์สีดำค่ะ 검은색 컴퓨터예요. 검은색 컴퓨터예요. 검은색 컴퓨터예요. คอมพิวเตอร์หนักค่ะ 컴퓨터가 무거워요. 컴퓨터가 무거워요. 컴퓨터가 무거워요. ปิดคอมพิวเตอร์ค่ะ 컴퓨터를 꺼요. 컴퓨터를 꺼요. 컴퓨터를 꺼요. ดูคอมพิวเตอร์ค่ะ 컴퓨터를 봐요. 컴퓨터를 봐요. 컴퓨터를 봐요. เป็นคอมพิวเตอร์เครื่องใหญ่ค่ะ 큰 컴퓨터예요. 큰 컴퓨터예요. 큰 컴퓨터예요. คอมพิวเตอร์สวยค่ะ 컴퓨터가 예뻐요. 컴퓨터가 예뻐요. 컴퓨터가 예뻐요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับโทรศัพท์กันค่ะ ชอนวากิหมายถึงโทรศัพท์ในภาษาเกาหลีซึ่งหมายถึงอุปกรณ์สื่อสารที่ใช้ในการส่งเสียงหรือข้อมูลในระยะไกลทั้งโทรศัพท์บ้านและอุปกรณ์มือถือค่ะ มีโทรศัพท์ค่ะ
전화기 있어요. 전화기 있어요. 전화기 있어요. โทรศัพท์ราคาแพงค่ะ 전화기가 비싸요. 전화기가 비싸요. 전화기가 비싸요. โทรศัพท์สวยค่ะ 전화기가 예뻐요. 전화기가 예뻐요. 전화기가 예뻐요. ดูโทรศัพท์ค่ะ 전화기를 봐요. 전화기를 봐요. 전화기를 봐요. ซื้อโทรศัพท์ค่ะ 전화기를 사요. 전화기를 사요. 전화기를 사요. โทรศัพท์เครื่องเล็กค่ะ 전화기가 작아요. 전화기가 작아요. 전화기가 작아요. โทรศัพท์ดังค่ะ 전화기가 울려요. 전화기가 울려요. 전화기가 울려요. เช็ดโทรศัพท์ค่ะ 전화기를 닦아요. 전화기를 닦아요. 전화기를 닦아요. โทรศัพท์หนักค่ะ 전화기가 무거워요. 전화기가 무거워요. 전화기가 무거워요. ให้ยืมโทรศัพท์ค่ะ 전화기를 빌려줘요. 전화기를 빌려줘요. 전화기를 빌려줘요. หาโทรศัพท์ค่ะ 전화기를 찾아요. 전화기를 찾아요. 전화기를 찾아요. โทรศัพท์เสียค่ะ 전화기가 고장났어요. 전화기가 고장났어요. 전화기가 고장났어요. โทรศัพท์ดีค่ะ 전화기가 좋아요. 전화기가 좋아요. 전화기가 좋아요. ปิดโทรศัพท์ค่ะ 전화기를 꺼요. 전화기를 꺼요. 전화기를 꺼요. เปิดโทรศัพท์ค่ะ 전화기를 켜요. 전화기를 켜요. 전화기를 켜요. จับโทรศัพท์ค่ะ 전화기를 만져요. 전화기를 만져요. 전화기를 만져요. ทำโทรศัพท์หล่นค่ะ 전화기를 떨어뜨렸어요. 전화기를 떨어뜨렸어요. 전화기를 떨어뜨렸어요. ต้องการโทรศัพท์ค่ะ 전화기가 필요해요. 전화기가 필요해요. 전화기가 필요해요. ในชั่วโมงนี้เราจะมาเรียนเรื่องโคมไฟกันครับคำว่าชอนดึงในภาษาเกาหลีหมายถึงโคมไฟซึ่งหมายถึงแหล่งกำเนิดแสงประดิษฐ์ที่ทำงานด้วยไฟฟ้าใช้เพื่อให้ความสว่างภายในอาคารหรือบนท้องถนนโคมไฟสว่าง 전등이 밝아요. 전등이 밝아요. 전등이 밝아요. เปิดไฟ 전등을 켜요. 전등을 켜요. 전등을 켜요.
ปิดไฟ 전등을 꺼요. 전등을 꺼요. 전등을 꺼요. มันคือโคมไฟขนาดเล็ก 작은 전등이에요. 작은 전등이에요. 작은 전등이에요. มีโคมไฟอยู่ในห้อง 방에 전등이 있어요. 방에 전등이 있어요. 방에 전등이 있어요. มันคือโคมไฟที่สวยงาม 예쁜 전등이에요. 예쁜 전등이에요. 예쁜 전등이에요. โคมไฟเสียแล้วครับ 전등이 고장났어요. 전등이 고장났어요. 전등이 고장났어요. ซื้อโคมไฟใหม่ 새 전등을 사요. 새 전등을 사요. 새 전등을 사요. โคมไฟร้อน 전등이 뜨거워요. 전등이 뜨거워요. 전등이 뜨거워요. โคมไฟบนโต๊ะ 책상 위에 전등. 책상 위에 전등. 책상 위에 전등. โคมไฟหนัก 전등이 무거워요. 전등이 무거워요. 전등이 무거워요. มันคือโคมไฟสีขาว 하얀 전등이에요. 하얀 전등이에요. 하얀 전등이에요. เช็ดโคมไฟ 전등을 닦아요. 전등을 닦아요. 전등을 닦아요. แสงโคมไฟสีเหลือง 노란 전등빛. 노란 전등빛. 노란 전등빛. โคมไฟสั่น 전등이 흔들려요. 전등이 흔들려요. 전등이 흔들려요. ซ่อมโคมไฟ 전등을 고쳐요. 전등을 고쳐요. 전등을 고쳐요. อ่านหนังสือใต้โคมไฟ 전등 밑에서 읽어요. 전등 밑에서 읽어요. 전등 밑에서 읽어요. โคมไฟเป็นประกาย 전등이 반짝여요. 전등이 반짝여요. 전등이 반짝여요. ในบทเรียนนี้เราจะมาเรียนเรื่องเครื่องปรับอากาศกันครับอีโตเกียนในภาษาเกาหลีหมายถึงเครื่องปรับอากาศซึ่งหมายถึงระบบทำความเย็นที่ใช้เพื่อลดอุณหภูมิภายในห้องในช่วงที่อากาศร้อน มีเครื่องปรับอากาศครับ 에어컨이 있어요. 에어컨이 있어요. 에어컨이 있어요. เปิดเครื่องปรับอากาศครับ 에어컨을 켜요. 에어컨을 켜요. 에어컨을 켜요. เครื่องปรับอากาศเย็นสบายดีครับ 에어컨이 시원해요. 에어컨이 시원해요. 에어컨이 시원해요. ปิดเครื่องปรับอากาศครับ 에어컨을 꺼요.
에어컨을 꺼요. 에어컨을 꺼요. เครื่องปรับอากาศราคาแพงครับ 에어컨이 비싸요. 에어컨이 비싸요. 에어컨이 비싸요. เครื่องปรับอากาศเสียครับ 에어컨이 고장났어요. 에어컨이 고장났어요. 에어컨이 고장났어요. ซื้อเครื่องปรับอากาศครับ 에어컨을 사요. 에어컨을 사요. 에어컨을 사요. ลมจากเครื่องปรับอากาศดีจังครับ 에어컨 바람이 좋아요. 에어컨 바람이 좋아요. 에어컨 바람이 좋아요. มีเครื่องปรับอากาศอยู่ในห้องนั่งเล่นครับ 거실에 에어컨이 있어요. 거실에 에어컨이 있어요. 거실에 에어컨이 있어요. เช็ดเครื่องปรับอากาศครับ 에어컨을 닦아요. 에어컨을 닦아요. 에어컨을 닦아요. รีโมทเครื่องปรับอากาศอยู่ที่ไหนครับ 에어컨 리모컨이 어디예요? 에어컨 리모컨이 어디예요? 에어컨 리모컨이 어디예요? ลดอุณหภูมิเครื่องปรับอากาศลงครับ 에어컨 온도를 낮춰요. 에어컨 온도를 낮춰요. 에어컨 온도를 낮춰요. เพิ่มอุณหภูมิเครื่องปรับอากาศขึ้นครับ 에어컨 온도를 높여요. 에어컨 온도를 높여요. 에어컨 온도를 높여요. เครื่องปรับอากาศในคาเฟ่เย็นสบายครับ 카페 에어컨이 시원해요. 카페 에어컨이 시원해요. 카페 에어컨이 시원해요. ในฤดูร้อนจำเป็นต้องมีเครื่องปรับอากาศครับ 여름에는 에어컨이 필요해요. 여름에는 에어컨이 필요해요. 여름에는 에어컨이 필요해요. เสียงเครื่องปรับอากาศดังครับ 에어컨 소리가 커요. 에어컨 소리가 커요. 에어컨 소리가 커요. ตั้งเวลาเครื่องปรับอากาศครับ 에어컨을 예약해요. 에어컨을 예약해요. 에어컨을 예약해요. มีความสุขเพราะเครื่องปรับอากาศครับ 에어컨 덕분에 행복해요. 에어컨 덕분에 행복해요. 에어컨 덕분에 행복해요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับพัดลมกันค่ะ ซอนปุงกี้ซอนพุงกีหมายถึงพัดลมในภาษาเกาหลีเป็นเครื่องใช้ไฟฟ้าในครัวเรือนที่มีใบพัดหมุนเพื่อสร้างลมเย็นสำหรับคลายร้อนในช่วงที่อากาศร้อน มีพัดลมอยู่ค่ะ 선풍기가 있어요. 선풍기가 있어요. 선풍기가 있어요. เปิดพัดลมค่ะ 선풍기를 켜요. 선풍기를 켜요. 선풍기를 켜요. ปิดพัดลมค่ะ 선풍기를 꺼요. 선풍기를 꺼요. 선풍기를 꺼요. พัดลมเย็นสบายดีค่ะ 선풍기가 시원해요. 선풍기가 시원해요.
선풍기가 시원해요. เป็นพัดลมตัวเล็กค่ะ 작은 선풍기예요. 작은 선풍기예요. 작은 선풍기예요. เป็นพัดลมตัวใหญ่ค่ะ 큰 선풍기예요. 큰 선풍기예요. 큰 선풍기예요. ลมพัดลมแรงค่ะ 선풍기 바람이 세요. 선풍기 바람이 세요. 선풍기 바람이 세요. ลมพัดลมเบาค่ะ 선풍기 바람이 약해요. 선풍기 바람이 약해요. 선풍기 바람이 약해요. พัดลมกำลังสายค่ะ 선풍기가 회전해요. 선풍기가 회전해요. 선풍기가 회전해요. นั่งข้างหน้าพัดลมค่ะ 선풍기 앞에 앉아요. 선풍기 앞에 앉아요. 선풍기 앞에 앉아요. เช็ดทำความสะอาดพัดลมค่ะ 선풍기를 닦아요. 선풍기를 닦아요. 선풍기를 닦아요. เป็นพัดลมสีขาวค่ะ 하얀색 선풍기예요. 하얀색 선풍기예요. 하얀색 선풍기예요. พัดลมราคาแพงค่ะ 선풍기가 비싸요. 선풍기가 비싸요. 선풍기가 비싸요. พัดลมเสียค่ะ 선풍기가 고장났어요. 선풍기가 고장났어요. 선풍기가 고장났어요. ไปซื้อพัดลมกันค่ะ 선풍기를 사러 가요. 선풍기를 사러 가요. 선풍기를 사러 가요. ประกอบพัดลมค่ะ 선풍기를 조립해요. 선풍기를 조립해요. 선풍기를 조립해요. ย้ายพัดลมค่ะ 선풍기를 옮겨요. 선풍기를 옮겨요. 선풍기를 옮겨요. พัดลมหมุนได้ดีค่ะ 선풍기가 잘 돌아요. 선풍기가 잘 돌아요. 선풍기가 잘 돌아요. ในบทเรียนนี้เราจะมาเรียนเกี่ยวกับตู้เย็นกันครับคำว่าแนงจังโก้ในภาษาเกาหลีหมายถึงตู้เย็นซึ่งหมายถึงเครื่องใช้ไฟฟ้าในบ้านที่ใช้สำหรับเก็บอาหารและเครื่องดื่มให้เย็นเพื่อความสดใหม่ยาวนานตู้เย็นใหญ่ครับ 냉장고가 커요. 냉장고가 커요. 냉장고가 커요. ตู้เย็นเล็กครับ 냉장고가 작아요. 냉장고가 작아요. 냉장고가 작아요. มีน้ำอยู่ในตู้เย็นครับ 냉장고에 물이 있어요. 냉장고에 물이 있어요. 냉장고에 물이 있어요. มีนมอยู่ในตู้เย็นครับ 냉장고에 우유가 있어요. 냉장고에 우유가 있어요. 냉장고에 우유가 있어요. เปิดตู้เย็นครับ 냉장고를 열어요. 냉장고를 열어요.
냉장고를 열어요. ปิดตู้เย็นครับ 냉장고를 닫아요. 냉장고를 닫아요. 냉장고를 닫아요. ตู้เย็นเย็นดีครับ 냉장고가 시원해요. 냉장고가 시원해요. 냉장고가 시원해요. มีผลไม้อยู่ในตู้เย็นครับ 냉장고에 과일이 있어요. 냉장고에 과일이 있어요. 냉장고에 과일이 있어요. ตู้เย็นอยู่ในห้องครัวครับ 냉장고가 주방에 있어요. 냉장고가 주방에 있어요. 냉장고가 주방에 있어요. ซื้อตู้เย็นเครื่องใหม่ครับ 새 냉장고를 사요. 새 냉장고를 사요. 새 냉장고를 사요. เช็ดตู้เย็นครับ 냉장고를 닦아요. 냉장고를 닦아요. 냉장고를 닦아요. ตู้เย็นหนักครับ 냉장고가 무거워요. 냉장고가 무거워요. 냉장고가 무거워요. มีน้ำผลไม้อยู่ในตู้เย็นครับ 냉장고에 주스가 있어요. 냉장고에 주스가 있어요. 냉장고에 주스가 있어요. ดูที่ประตูตู้เย็นครับ 냉장고 문을 봐요. 냉장고 문을 봐요. 냉장고 문을 봐요. ในตู้เย็นมีอะไรอยู่บ้างครับ 냉장고 안에 뭐 있어요? 냉장고 안에 뭐 있어요? 냉장고 안에 뭐 있어요? ตู้เย็นเป็นสีขาวครับ 냉장고가 하얀색이에요. 냉장고가 하얀색이에요. 냉장고가 하얀색이에요. ตู้เย็นเป็นประกายเงาวับครับ 냉장고가 반짝거려요. 냉장고가 반짝거려요. 냉장고가 반짝거려요. มีไข่อยู่ในตู้เย็นครับ 냉장고에 계란이 있어요. 냉장고에 계란이 있어요. 냉장고에 계란이 있어요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับเครื่องซักผ้ากันครับ เซตแอคกี้หมายถึงเครื่องซักผ้าในภาษาเกาหลีโดยสื่อถึงเครื่องใช้ไฟฟ้าภายในบ้านที่จำเป็นสำหรับใช้ซักเสื้อผ้าและสิ่งของต่างๆโดยอัตโนมัติ มีเครื่องซักผ้าครับ 세탁기가 있어요. 세탁기가 있어요. 세탁기가 있어요. เครื่องซักผ้าใหญ่ครับ 세탁기가 커요. 세탁기가 커요. 세탁기가 커요. เครื่องซักผ้าเล็กครับ 세탁기가 작아요. 세탁기가 작아요. 세탁기가 작아요. เปิดเครื่องซักผ้าครับ 세탁기를 돌려요. 세탁기를 돌려요. 세탁기를 돌려요. เครื่องซักผ้ากำลังทำงานครับ 세탁기가 작동해요. 세탁기가 작동해요. 세탁기가 작동해요. เครื่องซักผ้าหยุดแล้วครับ
세탁기가 멈췄어요. 세탁기가 멈췄어요. 세탁기가 멈췄어요. ซื้อเครื่องซักผ้าเครื่องใหม่ครับ 새 세탁기를 사요. 새 세탁기를 사요. 새 세탁기를 사요. ใส่เสื้อผ้าลงในเครื่องซักผ้าครับ 세탁기에 옷을 넣어요. 세탁기에 옷을 넣어요. 세탁기에 옷을 넣어요. ใส่ผงซักฟอกลงในเครื่องซักผ้าครับ 세탁기에 세제를 넣어요. 세탁기에 세제를 넣어요. 세탁기에 세제를 넣어요. เครื่องซักผ้าสะอาดครับ 세탁기가 깨끗해요. 세탁기가 깨끗해요. 세탁기가 깨끗해요. เครื่องซักผ้ามีเสียงดังครับ 세탁기 소리가 나요. 세탁기 소리가 나요. 세탁기 소리가 나요. ตรวจสอบเครื่องซักผ้าครับ 세탁기를 확인해요. 세탁기를 확인해요. 세탁기를 확인해요. เครื่องซักผ้าเงียบครับ 세탁기가 조용해요. 세탁기가 조용해요. 세탁기가 조용해요. เป็นเครื่องซักผ้าฝาหน้าครับ 드럼 세탁기예요. 드럼 세탁기예요. 드럼 세탁기예요. ปิดประตูเครื่องซักผ้าครับ 세탁기 문을 닫아요. 세탁기 문을 닫아요. 세탁기 문을 닫아요. เปิดประตูเครื่องซักผ้าครับ 세탁기 문을 열어요. 세탁기 문을 열어요. 세탁기 문을 열어요. ต้องการเครื่องซักผ้าครับ 세탁기가 필요해요. 세탁기가 필요해요. 세탁기가 필요해요. ชอบเครื่องซักผ้าครับ 세탁기를 좋아해요. 세탁기를 좋아해요. 세탁기를 좋아해요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับเครื่องดูดฝุ่นกันครับ คำว่าชองโซจิในภาษาเกาหลีหมายถึงเครื่องดูดฝุ่นซึ่งหมายถึงเครื่องใช้ไฟฟ้าที่ใช้สำหรับทำความสะอาดพื้นและพรมด้วยการดูดฝุ่นละอองและสิ่งสกปรก มีเครื่องดูดฝุ่นครับ 청소기가 있어요. 청소기가 있어요. 청소기가 있어요. ไม่มีเครื่องดูดฝุ่นครับ 청소기가 없어요. 청소기가 없어요. 청소기가 없어요. เป็นเครื่องดูดฝุ่นใหม่ครับ 새 청소기예요. 새 청소기예요. 새 청소기예요. เป็นเครื่องดูดฝุ่นที่หนักครับ 무거운 청소기예요. 무거운 청소기예요. 무거운 청소기예요. ซื้อเครื่องดูดฝุ่นครับ 청소기를 사요. 청소기를 사요. 청소기를 사요. ใช้เครื่องดูดฝุ่นครับ 청소기를 써요. 청소기를 써요. 청소기를 써요.
เครื่องดูดฝุ่นดูดได้เร็วครับ 청소기가 빨라요. 청소기가 빨라요. 청소기가 빨라요. เครื่องดูดฝุ่นสวยครับ 청소기가 예뻐요. 청소기가 예뻐요. 청소기가 예뻐요. เป็นเครื่องดูดฝุ่นขนาดเล็กครับ 작은 청소기예요. 작은 청소기예요. 작은 청소기예요. เครื่องดูดฝุ่นราคาแพงครับ 청소기가 비싸요. 청소기가 비싸요. 청소기가 비싸요. ใช้เครื่องดูดฝุ่นทำความสะอาดครับ 청소기를 돌려요. 청소기를 돌려요. 청소기를 돌려요. เครื่องดูดฝุ่นเสียงดังครับ 청소기 소리가 커요. 청소기 소리가 커요. 청소기 소리가 커요. เป็นเครื่องดูดฝุ่นที่ดีครับ 좋은 청소기예요. 좋은 청소기예요. 좋은 청소기예요. ทำความสะอาดเครื่องดูดฝุ่นครับ 청소기를 청소해요. 청소기를 청소해요. 청소기를 청소해요. เป็นเครื่องดูดฝุ่นสีดำครับ 검은 청소기예요. 검은 청소기예요. 검은 청소기예요. เครื่องดูดฝุ่นเสียครับ 청소기가 고장났어요. 청소기가 고장났어요. 청소기가 고장났어요. ยืมเครื่องดูดฝุ่นครับ 청소기를 빌려요. 청소기를 빌려요. 청소기를 빌려요. เครื่องดูดฝุ่นน้ำหนักเบาครับ 청소기가 가벼워요. 청소기가 가벼워요. 청소기가 가벼워요. ในครั้งนี้เราจะมาเรียนเรื่องผ้าม่านกันค่ะ ผ้าม่านสวยค่ะ 커튼이 예뻐요. 커튼이 예뻐요. 커튼이 예뻐요. ปิดผ้าม่านค่ะ 커튼을 닫아요. 커튼을 닫아요. 커튼을 닫아요. เปิดผ้าม่านค่ะ 커튼을 열어요. 커튼을 열어요. 커튼을 열어요. เป็นผ้าม่านสีขาวค่ะ 하얀 커튼이에요. 하얀 커튼이에요. 하얀 커튼이에요. เป็นผ้าม่านสีน้ำเงินค่ะ 파란 커튼이에요. 파란 커튼이에요. 파란 커튼이에요. ผ้าม่านยาวค่ะ 커튼이 길어요. 커튼이 길어요. 커튼이 길어요. ผ้าม่านสั้นค่ะ 커튼이 짧아요. 커튼이 짧아요. 커튼이 짧아요. ซื้อผ้าม่านค่ะ 커튼을 사요. 커튼을 사요. 커튼을 사요. ผ้าม่านหนาค่ะ
커튼이 두꺼워요. 커튼이 두꺼워요. 커튼이 두꺼워요. ผ้าม่านบางค่ะ 커튼이 얇아요. 커튼이 얇아요. 커튼이 얇아요. เป็นผ้าม่านสีเหลืองค่ะ 노란 커튼이에요. 노란 커튼이에요. 노란 커튼이에요. ต้องการผ้าม่านค่ะ 커튼이 필요해요. 커튼이 필요해요. 커튼이 필요해요. สัมผัสผ้าม่านค่ะ 커튼을 만져요. 커튼을 만져요. 커튼을 만져요. ซ่อนตัวหลังผ้าม่านค่ะ 커튼 뒤에 숨어요. 커튼 뒤에 숨어요. 커튼 뒤에 숨어요. เป็นผ้าม่านใหม่ค่ะ 새로운 커튼이에요. 새로운 커튼이에요. 새로운 커튼이에요. มีผ้าม่านอยู่ในห้องค่ะ 방에 커튼이 있어요. 방에 커튼이 있어요. 방에 커튼이 있어요. มองดูผ้าม่านที่สวยงามค่ะ 예쁜 커튼을 봐요. 예쁜 커튼을 봐요. 예쁜 커튼을 봐요. ซักผ้าม่านค่ะ 커튼을 세탁해요. 커튼을 세탁해요. 커튼을 세탁해요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับผ้าห่มกันครับ 이불, อีบุนหมายถึงผ้าห่มในภาษาเกาหลีซึ่งหมายถึงเครื่องนอนที่ใช้คลุมร่างกายเพื่อให้ความอบอุ่นและความสบายขณะนอนหลับหรือพักผ่อนบนเตียงหรือบนพื้น ผ้าห่มอุ่นครับ 이불이 따뜻해요. 이불이 따뜻해요. 이불이 따뜻해요. มันคือผ้าห่มสีฟ้าครับ 파란 이불이에요. 파란 이불이에요. 파란 이불이에요. ฉันห่มผ้าห่มครับ 이불을 덮어요. 이불을 덮어요. 이불을 덮어요. ผ้าห่มนุ่มครับ 이불이 부드러워요. 이불이 부드러워요. 이불이 부드러워요. ฉันพับผ้าห่มครับ 이불을 개요. 이불을 개요. 이불을 개요. มันคือผ้าห่มผืนใหม่ครับ 새 이불이에요. 새 이불이에요. 새 이불이에요. ผ้าห่มหนักครับ 이불이 무거워요. 이불이 무거워요. 이불이 무거워요. ฉันปูผ้าห่มครับ 이불을 깔아요. 이불을 깔아요. 이불을 깔아요. มันคือผ้าห่มผืนเล็กครับ 작은 이불이에요. 작은 이불이에요. 작은 이불이에요. ผ้าห่มสวยครับ 이불이 예뻐요. 이불이 예뻐요. 이불이 예뻐요.
ฉันซื้อผ้าห่มครับ 이불을 사요. 이불을 사요. 이불을 사요. มันคือผ้าห่มที่สะอาดครับ 깨끗한 이불이에요. 깨끗한 이불이에요. 깨끗한 이불이에요. ผ้าห่มนุ่มฟูครับ 이불이 푹신해요. 이불이 푹신해요. 이불이 푹신해요. มันคือผ้าห่มผ้าฝ้ายครับ 면 이불이에요. 면 이불이에요. 면 이불이에요. ฉันซักผ้าห่มครับ 이불을 빨아요. 이불을 빨아요. 이불을 빨아요. มันคือผ้าห่มผืนหนาครับ 두꺼운 이불이에요. 두꺼운 이불이에요. 두꺼운 이불이에요. ผ้าห่มกำลังแห้งครับ 이불이 말아요. 이불이 말아요. 이불이 말아요. ฉันชอบอยู่ใต้ผ้าห่มครับ 이불 속이 좋아요. 이불 속이 좋아요. 이불 속이 좋아요.